సో ఈ విధంగా రాష్ట్రంలో చూసుకున్నట్లయితే రెండు తెలుగు రాష్ట్రాలకు, అటు ఆంధ్రప్రదేశ్ ఇటు తెలంగాణ 2 రాష్ట్రాలకు కూడా మరొక 2 రోజుల్లో అంటే గురువారం నుంచి భారీగా అయితే వర్షాలు అయితే రాబోతున్నాయి అన్నమాట. సేమ్ ఇలాగే వర్షాలు అయితే రాబోతున్నాయి. సో వెదర్ రిపోర్టు భారత వాతావరణ సమాచారం అయితే ఈ విధంగా రిలీజ్ చేయడం జరిగింది. సో ముఖ్యంగా చూసుకున్నట్లయితే 16వ తారీఖు నుంచి మొదలై 20వ తారీఖు వరకు కూడా వరుసగా 3 రోజుల పాటు వర్షాలు అయితే ఉంటాయని చెప్పారు. ఇక్కడ మీరు చూసుకోవచ్చు వడగళ్ళు కూడా రానున్న 3 రోజుల్లో వర్షాలు వడగళ్ళు కూడా పడబోతున్నాయి అన్నమాట. సో ఈ విధంగా తెలంగాణ కావచ్చు, ఆంధ్రప్రదేశ్ కావచ్చు, ఈ విధంగా ఈ రాష్ట్రాల్లో తెలుగు రాష్ట్రాల్లో 3 రోజుల పాటు రానున్న 3 రోజుల్లోని వర్షాలతో పాటు వడగళ్ళు కూడా పడుతున్నాయి. ఇప్పుడే మనకు అప్డేట్ అయితే వెదర్ రిపోర్ట్ అయితే ఇచ్చారు. ఒక లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. లేటెస్ట్ అప్డేట్స్ అన్ని వీడియో రూపంలో అందిస్తూ ఉంటాను.